ސްލޮޓަކީ 11 ޖަހަންދެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުގެ ޕްރެޒެންޓޭޝަން ނޫނީ ދައްކަން ހުރި ވާހަކަތައް ދައްކާލާފަ އަޅުގަނޑުމެން މި ހުރިހާ ނޫސްވެރިންނަށް ސުވާލު ކުރުމުގެ ފުރުސަތު އަޅުގަނޑު އަރުވާނަން. އެގޮތުން މި އަޅުގަނޑު އަނެއްކާވެސް ހަމަ ފާހަގަކޮށްލަން ފެއްޓުމުގެ ކުރިން އަޅުގަނޑުމެން ވުޒާރާގެ ހުރި މެންޑޭޓްތައް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އޭގެ ތެރެއިން މިއަދު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެން މިއަދު ހާއްސަކޮށްލަން ބޭނުންވަނީ މޫސުމަށް އަންނަ ބަދަލުތަކާ ބެހޭގޮތުން މި މިނިސްޓްރީއާ މިނިސްޓްރީ ގުޅިފަހުރި އޮފީސްތަކާ އެއްކޮށް ކުރެވޭ މަސައްކަތްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މިއަދު ދައްކާލަން ތިބޭފުޅުންނަށް މައުލޫމާތު އެރުވުން. މި އަޅުގަނޑުމެންގެ މި މިނިސްޓްރީއާ ގުޅިފަހުރި އޮފީސްތައް ފެނިވަޑައިގަންނަވާނެ. ދެން އެގޮތުން މިއަދު ހަމަ ދެންނެވި ގޮތުން މޫސުމަށް އަންނަ ބަދަލުތަކާ ބެހޭގޮތުން އަދި މޯލްޑިވްސް މެޓިއޮރޮލޮޖިކަލް ސަރވިސަސްއަކީ މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅޭގޮތުން މި ހަމަ ރައްޔިތުންނަށާ އަދި ގައުމީ ލެވެލެއްގަ ވަރަށް ބައިވަރު މަސައްކަތެއް ކުރަމުންދާ ތަނަކަށް ވާތީ، މި ދެ ޑިޕާޓްމަންޓުގެ އަދި އޮފީހުގެ، މެޓް އޮފީހުގެ މަސައްކަތުގެ ވާހަކަތައް އަޅުގަނޑު މިއަދު ކުރިއަށް ގެންދާނެ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން އާއްމުކޮށް މި އޮންނަނީ ފިނިހޫނުމިން އިތުރުވުން ރާއްޖޭގަ. ހަމަ މި ދެންނެވި އަޅުގަނޑުމެންނަށް މިހާރުވެސް އެބަ ބައެއް މޫސުންތަކަކީ ވަރަށް ހޫނު މޫސުންތަކަކަށް ވެގެން އެބަދޭ. އެހެންވީމަ އެއީ ކުރިޔާލާ ދެނެގަނެވިއްޖެއްޔާމު އަޅުގަނޑުމެންނަށް އެ ހޫނު މޫސުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް މި އެޅުމަށް ފަސޭހަވެގެން ދާނެ. ހާއްސަކޮށް ހޫނު މޫސުމުގަ އަޅުގަނޑުމެންގެ ބޭނުންކުރާ މި އެކި ފިނިކުރުމަށް ބޭނުންކުރާ އެކި ކަހަލަ މިދެންނެވި އެއާކޯންތަކާ އެއްޗެހި އަޅުގަނޑުމެން ސާފުކޮށް، އެ ކަންތައްތައް ރަނގަޅަށް ބެލެހެއްޓުން އެ މުހިންމު ކަމެއް. އޭގެ އިތުރަށް ހޫނު މޫސުމުގަ ހަމަ ދިމާވާ ކަމެއް ފަރުތަކަށް ގެއްލުން ލިބުން ވެސް އެ ވަރަށް ބޮޑަށް ދިމާވާ ކަމެއް. އެހެންވެ އެ ކުރީބަޔާލާ އެކަން އެނގިއްޖެ ކަމަށްވަންޏާމު ފަރުތަކަށް ލިބޭ ގެއްލުން މަދުކުރަން ކުރެވޭނެ ބައިވަރު ކަންތައް ހުރޭ. ބައެއް ކަހަލަ މަސައްކަތްތައް މަޑުކޮށްލުން، އެކަހަލަ ކަންތައްތައް ހުރޭ. އެހެންވެ ކުރިޔާލާ އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު އިނގުން ވަރަށް މުހިންމު. ދެން އަދި އޭގެ އިތުރަށް ވާރޭ ވެހޭ މިންވަރު ހަމަ މިދަނީ އިތުރުވަމުން. މި އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މިދިޔަ އަހަރު ތެރޭގަ މިހާރު ރާއްޖޭގެ އެންމެ ބޮޑު އެއް ރިކޯޑެއް ވާރޭ ވެހޭ، އެއްދުވަހެއްގަ އެއްފަހަރާ ވާރޭ ވެހޭ މިންވަރު އެންމެ ބޮޑަށް މި ރިކޯޑު ކުރެވިފަ އޮތީ. އެހެންވީމަ ކުރިޔާ އަޅާ ބަލާއިރު ވާރޭ ވެހޭ، އެއްދުވަހާ ވާރޭ ވެހޭ މިންވަރު ހަމަ ވަރަށް ބޮޑަށް ބޮޑުތަން ބޮޑުވެގެން ދޭ. އެހެންވެ އެކަމަށް އަޅުގަނޑުމެން މި ޕްރެޑިކްޓް ކުރަން ވެސް އެ މުހިންމު ކަމެއް. ދެން ރަށް ގިރުމުގެ މައްސަލައަކީ މި ރާއްޖޭގެ ކޮންމެ ރަށެއްގެ ކޮންމެސް މިންވަރަކަށް ރަށް ގިރުމުގެ މައްސަލަ އެބަހުރި. ބައެއް ރަށްރަށް ބޮޑުކޮށް، އަނެއް ބައެއް ރަށްރަށް ކުޑަކޮށް ރަށް ގިރުމުގެ މައްސަލަ އެބަހުރި. އޭގެ ތެރޭގަ ބައެއް ރަށްރަށުގަ އެބަހުރޭ މި ހަމަ މި ބައެއް ކަހަލަ އިންފްރާސްޓްރަކްޗަރ މީހުންގެ ގެދޮރަށް ވެސް ގެއްލުން ވާވަރަށް މި ރަށް ގިރުމުގެ ކަންތައްތައް މި ގޮއްސަ ހުރީ. އެހެންވީމަ މި ކަންތައްތަކަށް ހައްލު ހޯދުމުގެ ކަންތައްތަކަށް އަޅުގަނޑުމެން މި މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން އަލިއަޅުވާލާނަން. ދެން އަދި ފަރުތަކުގެ ދިރުން ނެތިދިޔުން އަޅުގަނޑު މި ދެންނެވި ގޮތަށް އެ ހަމަ މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން ފަރުތަކަށް ގެއްލުންވެ ފަރުތައް ނެތިދިޔުމުގެ މި ހިސާބަށް ވެސް ބައެއް ހިސާބުތަކުން ދިޔުމުގެ ފުރުސަތު އަދި ބައެއް ހިސާބުތަކުން ފުރުސަތު އޮތީ. އެ ކަންތައް އެގޮތަށް އެ ފަރުތައް ދިރުން ނެތިދިޔުން ނޫނިއްޔާމު އެކަންތައް އެ މައްސަލަ ހައްލު ކުރުމަށް ނޫނީ ކުޑަކުރުމަށް ކޮން ކަންތައްތަކެއްތޯ ކުރެވޭނީ އަދި އެ ކުރިޔާލާ އެ ކަންތައްތައް އެނގުން ވެސް ވަރަށް މުހިންމު ކަމެއް. ދެން އަދި މޫސުމަށް އަންނަ ބަދަލުތަކަށް ކުރާ ހޭދަ ދަނީ އިތުރުވަމުން ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންވީމަ މި ކަންތައްތައް ވެސް މި މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ތެރޭގަ އަޅުގަނޑު ހިމަނާލަން. ދެން އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން އެންމެ ފުރަތަމައިނުން އަޅުގަނޑުމެން މި މާލެ ޑިކްލަރޭޝަން 1989 މާލެ ޑިކްލަރޭޝަންގަ މި މާލެ ޑިކްލަރޭޝަނެއް ބޭއްވުން. އެއީ 1989 ވަނަ އަހަރު Small State Conference on Sea Level Rise ގަ އެޑޮޕްޓް ކުރެވުނު ރާއްޖޭގަ ބޭއްވި މި ކޮންފަރެންސް 1989ގަ. ދެން މާލެ ޑިކްލަރޭޝަންގެ އެންމެ މުހިންމު ބައިތަކަކީ ދުނިޔެ ހޫނުވުމާ ލޮނުގަނޑު އުފުލުމަކީ ކުދި ޖަޒީރާ ގައުމުތަކަށް ހުރި ބޮޑު ބިރެއް ކަމަށް އެ މާލެ ޑިކްލަރޭޝަންގަ ޑިކްލެއާ ކުރެވުނު. ޖައްވަށް ބޭރުކުރާ ވިހަ ގޭސްތައް ކުޑަކުރުމަށް ބައިނަލްއަގްވާމީ އެއްބައިވަންތަ ކަމުގެ މުހިންމުކަން އޭގަ ފާހަގަކުރެވުނު. ކުދި ޖަޒީރާ ގައުމުތަކަކީ މޫސުމަށް އަންނަ ބަދަލުތަކަށް އެންމެ މަދުން ކޮންޓްރިބިއުޓް ކުރާ ގައުމުތައް މޫސުމަށް އަންނަ ބަދަލުތަކާ ބައިނަލްއަގްވާމީ މައްސަލަތަކަށް މައްސަލައެއްކަން އަލިފްދާލުގަ ފާހަގަކުރެވުނު. އެހެންވީމަ، މި ކުދި ޖަޒީރާ ގައުމުން ކުރާ ކަމެއް ނޫންކަން އަދި މި އަލިފްދާލުގަ މި ކަންތައްތައް ފާހަގަކުރެވިގެން ދިޔަ، އަލިފްދާލު ފާހަގަކުރުން ހިމެނިގެން ދިޔަ. ދެން މޫސުމަށް އަންނަ ބަދަލުތަކަށް ހޭނުމަށް މަސައްކަތް ކުރުމަށް ވެސް މި ދެންނެވި ޑިކްލަރޭޝަންގަ ވާހަކަ ދެކެވިގެން ދިޔަ. މީ ވަރަށް ކުރިން މި ޔޫއެންއެފްސީސީއެސް ހެދުމުގެ ކުރިން މި ދެންނެވިހެން ރާއްޖޭގަ އެ ވަގުތު މި ހަމަ ބޭއްވިގެން ދިޔަ މުހިންމު މި ބައްދަލުވުމަކާ ޑިކްލަރޭޝަނެއް. ދެން އޭގެ އިތުރަށް މޫސުމަށް އަންނަ ބަދަލުތަކުން ދިވެހިރާއްޖޭގެ ލަނޑުދަނޑިތައް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ތެލަށް ބަރޯސާވުން ކުޑަކުރުމަށް އިއާދަކުރަނިވި ހަކަތަ އިތުރުކުރުން އެއީ އަޅުގަނޑުމެންގެ އެއް ލަނޑުދަނޑި. ދަތުރުފަތުރުގެ ނިޒާމް އިއާދަކުރަނިވި ހަކަތައަށް ބަދަލުކުރުން އެ އެއް ލަނޑުދަނޑި. މިހާރުވެސް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރަމުން މިދަނީ ދަތުރުފަތުރު ކުރާ ނިޒާމްގަ މި އިއާދަކުރަނިވި ހަކަތަ މި ހަރުކޮށްގެން، ޕެޓްރޯލް ނޫނީ ޑީސަލަށް ކުރާ ހޭދަ ކުޑަކުރަން މަސައްކަތް ކުރަން އެކަހަލަ މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. އަޅުގަނޑު މިހާރު ސޯލާ ބޯޓެއް މި ބަނދެ މި ރާއްޖެ ގެންނާނެ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ގެނައުމުގެ މަސައްކަތް ކުރަން. އެއީ ހަމަ އަޅުގަނޑުމެން މި ކަމަށް ކުރާ މި އިއާދަކުރަނިވި ހަކަތައަށް ބަދަލުކުރަން ރާއްޖޭގަ މިވަގުތު ކުރަން ހުރި ކަންތައްތަކެއްތޯ ބަލާ އެ އަޖުމަ ބެލުމުގެ ގޮތުން ކުރާ މަސައްކަތެއް. ދެން ގޮނޑުދޮށް ހިމާޔަތްކުރުމަށް ތޮށިލުން އިތުރުކުރުމާއި، އިކޯ ސިސްޓަމް ބޭސްޑް އެޑަޕްޓޭޝަން އިތުރުކުރުން ވެސް އެ އަޅުގަނޑުމެންގެ މި ހަމަ ލަނޑުދަނޑި. އެ ވަރަށް ގިނަ ރަށްރަށް މިވަގުތު ހަމަ މި ގިރަމުން ދާތީ ތޮށިލުމުގެ އެ އިތުރުކުރުން އެ މުހިއްމު ކަމެއް. ދެން އޭގެ އެކި ރަށްރަށުގެ އެކި ކަހަލަ ތޮށިލުން އެއީ އެކި ގޮތްގޮތަށް ސްޓަޑީކޮށްގެން އެކި ދެން އެކި މި ގޮތަށް މެތަޑަށް މެތަޑޮލޮޖީ ބޭނުންކޮށްގެން މި ތޮށިލުމުގެ މަސައްކަތް. އަދި އިކޯ ބޭސްޑް އެޑަޕްޓޭޝަނަކީ ވެސް މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލާ ކަމެއް ކިހިނެއްތޯ އިކޯ ބޭސްޑް އެޑަޕްޓޭޝަން މަސައްކަތް ކުރެވޭނެ. ދެން މޫސުމީ ކާރިސާ ކުޑަކުރުމަށް ދުރާލާ އިންޒާރުދޭ ނިޒާމްތައް ހަރުދަނާ ކުރުން އެވެސް އަޅުގަނޑުމެން ކުރަން މިހާރުވެސް ކުރަމުންދާ ކަމެއް. ދެން އަޅުގަނޑު ވާހަކަ ފަހުން ދައްކާލަން. ދިވެހިރާއްޖެ ކަނޑުގެ ދިރުންތައް ހިމާޔަތްކުރުން އެއީވެސް މި އަޅުގަނޑުމެން ހަމަ މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން ދިވެހިރާއްޖޭގެ ކަނޑުތައް ދިރުންތައް ހިމާޔަތްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަކަށް މި އެ ލަނޑުދަނޑިއެއް ގޮތުގަ އަޅުގަނޑުމެން ބަލަން. އެގޮތުން މި މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސިޔާސަތު ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ގާނޫނު ނަންބަރު 2021/09 ކްލައިމެޓް އެމަޖެންސީ ގާނޫނު ވަނީ މި ހެދިފަ. އަދި ތިންވަނަ ކްލައިމެޓް އެކްޝަން ޕްލޭން އެ އެންޑީސީ، ނެޝަނަލް އެންޑީސީ ވެސް މިވަނީ ހެދިފަ. މިދިޔަ އަހަރު ހަދާފަ އަޅުގަނޑުމެން އެ ވަނީ މިހާރު ޔޫއެންއެފްސީސީއަށް މި ސަބްމިޓް ކޮށްފަ. ދެން އަދި މި އެންޑީސީއަކީ މި ކޮންމެ 5 އަހަރަކުން އަޅުގަނޑުމެން ހަދަންޖެހޭ މި ރިޕޯޓެއް މި ޔޫއެންއެފްސީސީއަށް ހުށަހަޅަން. ރާއްޖޭގަ މި އަޅުގަނޑުމެން މި މޫސުމަށް އަންނަ ބަދަލުތައް މަދުކުރުމަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަ ކުރަނީ. އެގޮތަށް އަޅުގަނޑުމެން އެކި އިންޑަސްޓްރީގަ މި ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެން މި ހަދާ ރިޕޯޓެއް. މި ރިޕޯޓް މި މިދިޔަ އަހަރުގެ އެންޑީސީ 3.0 މިވަނީ މި ސަބްމިޓް ކުރެވިފަ. ދެން ދެވަނަ ނެޝަނަލް ކޮމިއުނިކޭޝަން ރިޕޯޓަކީ ޔޫއެންއެފްސީސީއަށް ރިޕޯޓިން މެކޭނިޒަމަށް އަޅުގަނޑުމެން މި ހުށަހަޅަންޖެހޭ ރިޕޯޓެއް. އެ ރިޕޯޓުވެސް މިހާރު ވަނީ މި ހުށަހެޅިފަ އަޅުގަނޑުމެންނަށް. އަދި ބައިނަލްއަގްވާމީ ޓްރާންސްޕޭރެންސީ، ބައިއެނުއަލް ޓްރާންސްޕޭރެންސީ، ދެ އަހަރުން އެއް އަހަރުން ޓްރާންސްޕޭރެންސީ ރިޕޯޓް. އެ މީގަ އަޅުގަނޑުމެން ބަލާލަނީ ކޮބާތޯ ގައުމުތަކުން ނޫނީ ރާއްޖޭގަ މިވަގުތު މި އެމިޝަން ނޫނީ ޖައްވަށް ދޫކުރާ ވިހަ ގޭސް ކިހާވަރެއްގެ މި ވިހަ ގޭހެއްތޯ ހުރީ. ދެން އޭގެ އެކަހަލަ މިދެންނެވި މި ރިޕޯޓްތަކެއް މި ދެންނެވި ބައިނަލްއަގްވާމީ ޓްރާންސްޕޭރެންސީ ރިޕޯޓުގަ ފާހަގަކުރެވިފަ އޮންނާނެ. އެ ރިޕޯޓުވެސް މިހާރު މިވަނީ ސަބްމިޓް ކުރެވިފަ. އަދި މޯލްޑިވްސް ކްލައިމެޓް ޗޭންޖް ޕޮލިސީ ބްރީފެއް ވެސް ވަނީ ހެދިފަ. ދެން އޭގެ އިތުރަށް ބައިނަލްއަގްވާމީ މައިދާނުގަ އަޅުގަނޑުމެން މޫސުމަށް އަންނަ ބަދަލުތަކާ ބެހޭގޮތުން ވަރަށް ބޮޑަށް ވަކާލާތު ކުރާ ގައުމެއް އަބަދުވެސް ރާއްޖެއަކީ. ހަމަ މިހާރުވެސް މި ސަރުކާރުގެ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މިދަނީ ހަމަ އެ ޕްލެޓްފޯމުގަ ވަރަށް ވަރުގަދައަށް ވަކާލާތު ކުރަމުން. އެނގިވަޑައިގަންނަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ ކޮޕް 28، ކޮޕް 29 ވެސް ބައިވެރިވެވަޑައިގެން މި ހަމަ ވަރަށް މުހިއްމު މި ތަގްރީރުތަކެއް ކުރައްވާ ވަރަށް މުހިއްމު މި ޓާގެޓްތަކެއް ކަނޑައަޅުއްވާފަ އޮތީ ރާއްޖެ. އެގޮތުން ކުދި ޖަޒީރާ ގައުމުތަކުން މޫސުމަށް އަންނަ ބަދަލުތަކަށް ހޭނުމަށް ބޭނުންވާ ފައިސާގެ އަދަދު އިތުރުކުރުން އެ އަޅުގަނޑުމެން އަބަދުވެސް ކުރަމުން އަންނަ ކަމެއް. އަޅުގަނޑުމެން ކުދި ޖަޒީރާ ގައުމުތަކަށް މޫސުމަށް އަންނަ ބަދަލުތަކަށް ފައިސާ ހޯދުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ އަބަދުވެސް ހަމަ މި މަސައްކަތް ކުރަމުން މިދަނީ. އެކަމަށް ލިބެންޖެހޭ ފައިސާ އިތުރުކުރަން ވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. ދެން ލޮސް އެންޑް ޑެމޭޖަށް ބޭނުންވާ ފައިސާ ފަސޭހައިން ލިބޭނެ ގޮތް ހެދުން. އެއީ ލޮސް އެންޑް ޑެމޭޖަކީ އެއީ ޕެރިސް އެގްރީމަންޓުގަ ކުދި ޖަޒީރާ ގައުމުތަކަށް މި ކާރިސާ ދިމާވާ ވަގުތު މި ފައިސާ ހޯދަން މި ހެދިފައި މެކޭނިޒަމެއް. މެކޭނިޒަމް އަދި ކޮޕް 28ގަ މެކޭނިޒަމް މި އޮޕަރޭޝަނަލައިޒް ވެގެން ދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބޭނުންވާ މިންވަރަށް ބާރުމިނުގަ މި މަސައްކަތެއް ނުދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިދަނީ މިއަށްވެސް ފަސޭހައިން މި ކާރިސާ ދިމާވާ ވަގުތު ކުދި ޖަޒީރާ ގައުމުތަކަށް ފަސޭހައިން އެ ފައިސާއަށް މި އެކްސެސް ވެވޭނެ ގޮތެއްގެ މަސައްކަތެއް ކުރަމުން. ދެން މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ތަރައްގީވަމުން އަންނަ ކުދި ޖަޒީރާ ގައުމުތަކަށް ކުރާނެ އަސަރުތައް ސަމާލުކަމަށް ގެނެވުން. އެއީވެސް އަޅުގަނޑުމެން ހަމަ މި ބައިނަލްއަގްވާމީ މި މައިދާނުގަ އަޅުގަނޑުމެން މި ވަކާލާތު ކުރަމުންދާ ކަމެއް، އެލަޔަންސް އޮފް ސްމޯލް އައިލެންޑް ސްޓޭޓްސް، އޭއޯސިސްއާ އަދި ސްމޯލް އައިލެންޑް ޑިވެލޮޕްމަންޓް ސްޓޭޓްސްގެ މި ޕްލެޓްފޯމުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ވަކާލާތުކޮށް، އަދި ރާއްޖެ ހަމަ ވަކިން އަޅުގަނޑުމެން ވަކާލާތު ކުރަން ކުދި ގައުމުތަކަށް ލިބޭ ގެއްލުންތައް، ޖަޒީރާތަކަށް ގެއްލުންތަކާ ނޭދޭ އަސަރު ސަލާމަތްވާން ކުރަން ހުރި ކަންތައްތައް އަޅުގަނޑުމެން ދެނެގަނެ އެކަމަށް ތައްޔާރުވުން އެ މުހިއްމު ކަމެއް ކަމުގަ. ދެން ކްލައިމެޓް އިމަޖެންސީ ގާނޫނެއް އަޅުގަނޑު ދެންނެވިހެން ކުރީގަ ހެދިފަ އޮތީ. އެ ގާނޫނު މޫސުމަށް އަންނަ ބަދަލުތަކާ ބެހޭ ތިންވަނަ ގައުމީ އެކްޝަން ޕްލޭން މިދިޔަ އަހަރު ވަނީ ހެދިފަ. އެ އެކްޝަން ޕްލޭން ހެދި އަދި ގައުމީ އެޑަޕްޓޭޝަން ޕްލޭން މަސައްކަތް ކުރިއަށް ދަނީ މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން ލިބޭ ފައިސާ އެކަމަށް ހާއްސަ ފަންޑެއް އުފެއްދުމުގެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން މި ކުރަމުން މިދަނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ކޭއެންސީސީ، ކޯލިޝަން އޮފް އެޓޯލް ނޭޝަން އޮން ކްލައިމެޓް ޗޭންޖް، ކޭއެންސީސީގެ ރާއްޖެ މިހާރު މިވަނީ ޗެއާމަންޝިޕް ލިބިފަ. މީގެ ދެ އަހަރު ކުރިން ކޮޕް 28ގެ އަޅުގަނޑު ހަނދާންވަނީ ޗެއާމަންޝިޕް އަޅުގަނޑުމެން ލިބުނީ. އޭގެ ފަހުން އަޅުގަނޑުމެން މި ފަސް ގައުމު ދެއްތޯ؟ ފަސް ގައުމަކުން މި ކޯލިޝަންގެ ހިމެނެނީ ކޮރަލް އައިލެންޑް ނޭޝަންގެ. ދެން ރާއްޖެ ހަމައެކަނި އިންޑިއަން އޯޝަންގެ. ދެން އެހެން ހުރިހާ ގައުމުތަކަކީ ޕެސިފިކްގަ ހުރި ކުދި އެޓޯލް ނޭޝަންސް. ދެން މިބޭފުޅުންނާއެކު އަޅުގަނޑު މިދަނީ ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން. ކޭއެންސީސީގެ އެންމެ ފަހުން އަޅުގަނޑު ބޭއްވި މި އިންޓަރެކްޝަނަކީ ކޭއެންސީސީ ވޯޓަރ ސެކިއުރިޓީ ފޯރަމް މި 2026ގަ އަދި ނޭޗަ ބޭސްޑް ސޮލިއުޝަން ފޯރަމެއް މިދިޔަ އަހަރު ރާއްޖޭގަ ބޭއްވިގެން ދިޔަ އެތަންތަނުން ބޭފުޅުން ގެނެސްގެން. ދެން މީގަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާހަގަކޮށްލަން އޭޑީބީގެ އެސިސްޓެންސް އަޅުގަނޑުމެންނަށް ލިބުން މި ހުރިހާ މި ފޯރަމްތަކެއް ހިންގުމަށް މި މާލީ ގޮތުން އެހީތެރިވިކަން. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ ކޮންމެ އަހަރަކުވެސް ބާއްވާ އެއްޗެއް ކޮޕަށް ދިޔުމުން ކުރިން ޒުވާނުން މިކަމުގަ މި އަހުލުވެރި ކުރުމަށްޓަކާ، މި ޒުވާނުންގެ އަޑު އުފުލުމަށްޓަކާ، މޮޕް ކޮޕެއް އަބަދުވެސް ބާއްވަން. އެހެންވެ، އެގޮތުން ކްލައިމެޓް ކޮޕަށް ހަމަ ގެންގޮސް ދިނުމަށް ޔޫތު ޓްރެކްގެ ކޮޕް މި 30ގެ ނަމުގަ މޮޕް ކޮޕެއް ރާއްޖޭގަ މިދިޔަ އަހަރުވެސް ބޭއްވިގެން ދިޔަ. އަބަދުވެސް އަޅުގަނޑުމެން ބޭނުން ރާއްޖެ މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން މި ޒުވާނުންގެ އަޑު އުފުލަން. އެހެން އެގޮތުން އަޅުގަނޑު މިދަނީ ހަމަ ވަރަށް އިސްކަމެއް ދީގެން މި ކަންތައްތައް ކުރަން. އިރާދަކުރެއްވިއްޔާ މިހާރުވެސް އެ ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. ދެން އޮތީ ކޮޕް 30 އެންމެ ފަހުން ބްރެޒިލްގަ ބޭއްވުނު ކޮޕްގަ މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ މޫސުމަށް އަންނަ ބަދަލުތަކާ ބެހޭގޮތުން އެންމެ ބޮޑު ކޮންފަރެންސް ބްރެޒިލްގަ މިދިޔަ އަހަރު ނޮވެމްބަރު މަހު ބޭއްވުނު އޭޑީބީއާ ކޭއެންސީސީ ގުޅިގެން އެޑަޕްޓޭޝަން ސައިޑް އިވެންޓެއް އެ ކޮންފަރެންސްގަ މި ބޭއްވިގެން ދިޔަ ރާއްޖޭން އިސްނަގައިގެން. ދެން އަދި އޭގެ އިތުރަށް މޫސުމަށް އަންނަ ބަދަލުތަކަށް ހޭނުމަށް އެކުލަވާލެވޭ ޕްލޭންތައް ކުރިއަށް ގެންދިޔުމަށް ބޭނުންވާ ފައިސާގެ އަދަދު އިތުރުކުރުމަށް އަޅުގަނޑުމެން ކުރީގަ ދެންނެވި ހަމަ މި ކޮޕްގަވެސް ވަކާލާތު ކުރެވިގެން. އަބަދުވެސް ރާއްޖޭން ވަކާލާތު ކުރަނީ މޫސުމަށް އަންނަ ބަދަލުތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ކުދި ޖަޒީރާ ގައުމުތަކަށް ލިބޭ ގެއްލުން ކުޑަކުރުމަށާ އަދި ބޮޑެތި މި ގައުމުތަކުން ހާއްސަކޮށް ހިސްޓޮރިކަލް އެމިޓަސް މި ޖައްވަށް ވިހަ ގޭސް ދޫކޮށްފަ ހިސްޓޮރިކަލް އެމިޓަސްއަކީ އެކަމަށް އެކަންތައްތަކަށް ކުދި ޖަޒީރާ ގައުމުތަކަށް ފައިސާ ދޭންޖެހޭނެ ގައުމުތަކެއް ކަމަށް އަޅުގަނޑުމެން އަބަދުވެސް ވަކާލާތު ކުރަމުން މިދަނީ. އެހެންވެ އެގޮތުން އަޅުގަނޑުމެން މި ކޮޕްގަވެސް އަޅުގަނޑުމެން ވަކާލާތުކޮށް، ދާނެ އަޅުގަނޑުމެން އެސިސްޓެންސް ހޯދުމަށް މަސައްކަތް ކުރަން. އަދި ދެންމެ ދެންނެވި ލޮސް ޑެމޭޖް ފަންޑަށް ފައިސާގެ ކޮންޓްރިބިއުޝަން އިތުރު ކުރުމަށް ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރަމުންދާ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ލޮސް އެންޑް ޑެމޭޖް ފަންޑް ބޯޑުގެ ރާއްޖެ މިހާރު ހިމެނިފަ. އިނގޭތަ؟ ދެން ގްލޯބަލް ގޯލް އޮން އެޑަޕްޓޭޝަން މަސައްކަތް ހަރުދަނާ ގޮތަކަށް ކުރިއަށް ގެންދިޔުމަށް ވަކާލާތު ކުރެވޭ. އެއީ މި ގްލޯބަލް ގޯލް އޮފް އެޑަޕްޓޭޝަންގަ އަޅުގަނޑުމެން މި ބަލަނީ އެ ގްލޯބަލް ގޯލްގެ އިތުރުން ރާއްޖޭގަ އެޑަޕްޓޭޝަން އެއީ މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ ކަންތައްތަކަކީ ކޮބާތޯ ބަލާ އެ ކަންތައްތައް އަޅުގަނޑުމެން ދެނެގަނެ އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ރިއާޔަތްކޮށް ކުރިއަށް ކުރެވެން ހުރި ކަންތައްތައް މި އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މީގަވެސް މި މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ވަރަށް ބޮޑު މި ރައްޔިތުންނަށް ފޯރުކޮށްދޭ މުހިއްމު މި މައުލޫމާތު ފޯރުކޮށްދެނީ މިޓްރޮލޮޖިކަލް ސަރވިސަސް. މީ ހަމަ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ބަލަނީ. އެގޮތުން ދިވެހިރާއްޖޭގެ މިޓްރޮލޮޖީއާ ބެހޭ ކަންތައްތައް ރާވާ ހިންގުން ތަރައްޤީކޮށް ބެލެހެއްޓުން އެ މިޓްރޮލޮޖިކަލް ސަރވިސަސްގެ މަސައްކަތެއް. މިޓްރޮލޮޖީއާ ބެހޭ ސައިންޓިފިކް މައުލޫމާތު އެއްކޮށް، ދިރާސާކޮށް އެ މައުލޫމާތު ބަލަހައްޓާ ބޭނުންވާ ފަރާތްތަކަށް ކަނޑައެޅިފައިވާ އުސޫލެއްގެ ދަށުން މި މައުލޫމާތު އަޅުގަނޑު މިދަނީ އަބަދުވެސް ފޯރުކޮށްދެމުން. އޭގެ ތެރޭގަ ވާރޭ ވެހޭ މިންވަރާ މި ދުވާލުގެ ގަޑީގަ ކިހާ ވަރެއްތޯ އެކި މަސްމަހު އަވިދެނީ ވައިޖެހުނު ވަރާ އެކި ސަރަހައްދުތަކު ވައިޖެހުނު ވަރާ މިގޮތަށް މިކަހަލަ ބޭނުންވާ މައުލޫމާތުތައް އަޅުގަނޑުމެން ދެމުންދަނީ. ދެން ރާއްޖެ ތެރޭގެ އުދުހުންތަކަށާ ބައިނަލްއަގްވާމީ ވައިގެ ދަތުރުފަތުރަށް ބޭނުންވާ މޫސުމާ ބެހޭ މައުލޫމާތު ވޯލްޑް މިޓިއޮރޮލޮޖިކަލް އޯގަނައިޒޭޝަން އަދި އިންޓަރނޭޝަނަލް ސިވިލް އޭވިއޭޝަން އޯގަނައިޒޭޝަނުން ކަނޑައަޅާފަ މިންގަނޑުތަކަށް އިނގޭތޯ، އެގޮތަށް ކަމާބެހޭ ފަރާތްތަކަށް އަޅުގަނޑުމެން ފޯރުކޮށްދެމުން އަބަދުވެސް މިދަނީ. ދެން ދިވެހިރާއްޖެއަކީ ކައިރި ސަރަހައްދުތަކަށް އަންނަ ބިންހެލުން، ސުނާމީ ފަދަ ގުދުރަތީ ރައްކާތެރިކަމާ ގުޅޭ މައުލޫމާތު ރިކޯޑްކޮށް ބެލެހެއްޓެމުން ހަމަ ރާއްޖޭގަ ގެންދަން. ދެން ދިވެހިރާއްޖޭގެ މެރިން މިޓިއޮރޮލޮޖީއާ ބެހޭ ކަންތައްތައް ރާވާ ހިންގުން ތަރައްގީ ކުރުމަށް ވެސް އަޅުގަނޑުމެންގެ ހަމަ މި މެޓް އޮފީހުން ކުރަމުންދާ ކަމެއް. ދެން މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން ރާއްޖެ ދިމާވާ މޫސުމީ ހާދިސާތަކުގެ މައުލޫމާތު ހޯދުމާ، އެ ގެއްލުންތައް ލަފާކުރުމާ އަދި ކަމާބެހޭ ފަރާތްތަކުން ރައްކާތެރިވުމުގެ ފިޔަވަޅުތައް އެޅުމަށްޓަކާ ދުރާލާ އަޅުގަނޑުމެން އިންޒާރުދޭ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރަމުން ދަނީ. އަދި ރާއްޖޭގެ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ދެމެހެއްޓެނިވި ކުރިއެރުމަށް ބޭނުންވާ މޫސުމާ ބެހޭ މައުލޫމާތު ބަލަހައްޓާ ކަމާބެހޭ ނޮލެޖް ބޭސް އެއް ގާއިމްކޮށް، މި މައުލޫމާތު ބޭނުންވާ ފަރާތްތަކަށް އަޅުގަނޑު ކުރީގަސް ދެންނެވިހެން ފޯރުކޮށްދެމުން މިދަނީ. ދެން މި މޫސުމަށް ލިބޭ މޫސުން ބެލުމާ، މޫސުމާ ބެހޭ މައުލޫމާތު މި އެނުނީ ވެދަ އޮބްޒަވޭޝަން ނެޓްވޯކެއް ރާއްޖޭގަ މިއޮންނަނީ ގާއިމް ކުރެވިފަ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ގެންގުޅޭ ނެޓްވޯކްތަކުގެ، އަޅުގަނޑުމެން ގެންގުޅޭ ދެން އިކުއިޕްމަންޓާ މި އެއްޗިއްސަކީ އެންމެ ފުރަތަމަ ޑޮޕްލަ ވެދަ ރާޑަ އެ ހުޅުލޭގަ އޮންނަ މި ބޮޑު މި ދެން ގްލޯބެއް އިންނަ ޑޮޕްލަ ވެދަ ރާޑަ އެ އެކައްޗަކަށް. އެއީ ވެދަ މި އަނެއް މި ރާއްޖޭގަ މި ހާއްސަކޮށް މި ފްލައިޓްތަކަށް ބޭނުންވާ، އެއާކްރާފްޓަށް ބޭނުންވާ މުހިއްމު މި އަނެއް މޫސުމާ ބެހޭ މައުލޫމާތު ލިބިގެން ދާނެ. ދެން ދެވަނަ ކަމަކަށް އަނެއް ބިންހެލުމުގެ މި ކަންތައްތައް ދެނެގަތުމަށް މި ބިންހެލުމުގެ އެ މޮނިޓަރސް ހަރުކުރެވިފަ ހުންނާނެ ހަނިމާދޫގެ އައްޑޫގެ ކާޑެއްދޫގެ ދެތަނަކު މި މޮނިޓަރސް ހަރުކުރެވިފަ ހުންނާނެ. އެ ނެޓް އެ މިދަންނަވާ ސިސްޓަމް އިންނާނެ މުޅި ދުނިޔެއަށް ގުޅާލައިފަ. ކޮންމެ ތަނެއްގަ ބިންހެލުނަސް، ރާއްޖެ ކާރީގަ ބިންހެލުނަސް، އެ ޑިޓެކްޓް ކުރެވިގެން، އެ މުހިއްމު ދެން އެ ޑިޓެކްޓް ކުރެވިގެން ދާނެ. ދެން ތިންވަނަ ކަމަކަށް ލައިޓިން ޑިޓެކްޝަން ސެންސަސް. މީ އަޅުގަނޑު މިދިޔަ އަހަރު ނޫން ކުރިއަހަރު އަޅުގަނޑުމެން ހަނދާންވަނީ މިދިޔަ އަހަރު ކުރިއަހަރު އަލަށް މި ގާއިމް ކުރެވުނު ސިސްޓަމެކޭ. ރާއްޖޭގެ ތިން ހަތަރު ސަރަހައްދެއް. ތިން ސަރަހައްދެއްގަ ލައިޓިން ޑިޓެކްޝަން ސިސްޓަމްސް މި ހަރުކުރެވުނީ. މި ރިއަލް ޓައިމްކޮށް މި ހޮނު އަޅަން ނޫނީމު ވިދާ ގުގުރާ ކަމަށް ވަންޏާމު އެ ވިދާ ގުގުރާ ތަން ދެނެގަނެވޭނެ މިހާރު ރިއަލް ޓައިމްކޮށް. ބޭނުމަކީ ކުރިއަށް އޮތްތާނގަ މި ލިބޭ މި އިންފޮމޭޝަނަށް ބަލާފަ މި ވިދާ ގުގުރާ ހޮނުއެޅުމުގެ ކަންތައްތަކަށް ކުރިޔާލާ އަޅުގަނޑުމެން އެ މައުލޫމާތު ހޯދުން. އެހެންވީމަ އެކަމަށް ބޭނުންވާ މި މުހިއްމު މައުލޫމާތުތައް މިދެންނެވި ލައިޓްނިން ޑިޓެކްޝަން ސެންސަސުން މިހާރު އަޅުގަނޑުމެން ރިއަލް ޓައިމްކޮށް ދެނެގަނެގެން މިދަނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން އޮޓޮމެޓިކް ވެދަ ސްޓޭޝަންތަކެއް ރާއްޖޭގަ އެކި ކަންކޮޅުތަކުގަ މިހާރު ހުންނާނެ 43 ވެދަ ސްޓޭޝަން. އެއީ އޮޓޮމެޓިކް ވެދަ ސްޓޭޝަން. އޭޗިން އަޅުގަނޑުމެންނަށް ރިއަލް ޓައިމްކޮށް ރާއްޖޭގެ އެކި ހިސާބުތަކުން މި ދެންނެވި، އިރު، މި ދެންނެވި، ވާރޭ ވެހޭ މިންވަރާ ވަޔާ އަދި އޭގެ އިތުރަށް މި އިރުގެ ދެންނެވި ސަންޝައިން އެވެއިލެބިލިޓީ އެ އެއްޗިތައް ލިބިގެން ދާނެ. އެހެންވެ މި ރިއަލް ޓައިމްކޮށް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާ ތަނެއް އެއްޗެއް. ދެން އަނެއްކާ މި އާއްމުންނަށް ވެސް މީގެ މައުލޫމާތު މި ލިބިގެން ދާ ގޮތަށް ވެބްސައިޓް ތައްޔާރު ކުރެވިފަ ހުންނާނެ. ދެން އޭގެ އިތުރަށް މި ޓައިޑް ގޭޖްތަކެއް މިހާރު ހަރުކުރެވިފަ ހުރި ރާއްޖޭގެ އެކި ތަންތަނުގަ މި އެއީ ހަނިމާދޫގަ މި ހުޅުމާލޭގެ ގަމުގެ ދެތަ ތިންތަނު އެ ޓައިޑް ގޭޖްތަކެއް ހަވާލުކުރެވި. އެއީ، މި، އަނެއް ދިޔަވަރަށް އަންނަ ބަދަލުތައް ދެނެގަތުމަށް އަޅުގަނޑުމެން ހަރުކޮށްފަ. މިހާރު ވަރަށް ދުވަސްވެއްޖެ ވަރަށް ރަނގަޅު ޑޭޓާ އަޅުގަނޑުމެން އެބަހުރި. ދެން އޭގެ އިތުރަށް މި މެޓްރޮލޮޖިކަލް އޮބްޒަވޭޝަން އެއީ މި ހުރިހާ ކަމަކުން ލިބޭ މި އޮބްޒަވޭޝަން މި އޮބްޒަވް ކޮށްގެން ދެން ކުރަންޖެހޭ އެ ކަހަލަ މޮޑެލްސް ހެދުމުގެ މަސައްކަތް. އަދި އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި މޯލްޑިވްސް ކްލައިމެޓް އޮބްޒަވޭޓަރީ ހަނިމާދޫގަ ހުންނަ މި ސުޕަ އޮބްޒަވޭޓަރީއެއް މިތަން މިހާރު ހިނގާތާ ގާތްގަނޑަކަށް 50އަކަށް އަހަރު ވެއްޖެ. މީގަ ހަމަ ސައިންޓިސްޓުން އެތަނުގަ އަބަދުވެސް މި ތިބޭ މި އެތަނުން ވަރަށް ގިނަ މައުލޫމާތު މި ރާއްޖޭގެ މި މަތިން މިދަންނަވާހެން ހަމަ މި އާއްމުކޮށް މި ބޭނުންކުރާ މި ވެދާ މައުލޫމާތާ އޭގެ އިތުރަށް ބްރައުން ކްލައުޑް މޫވްމަންޓްސްގެ މައުލޫމާތުތައް މި އަބަދުވެސް 24 ގަޑިއިރު މި މޮނިޓަރ ކުރަމުން މިދަނީ. ބައެއް ފަހަރަށް ވަރަށް މުހިއްމު ފަރާތްތަކަށް ވެސް މީގެ މައުލޫމާތުތައް ދެވިގެންދޭ، ނާސާ ކަހަލަ ބައެއް ތަންތަނަށް މީގެ މައުލޫމާތު ދެވިގެންދޭ. މިތަނުގަ މި ހެދިގެން މަސައްކަތް ކުރާ ފަރާތްތަކުން ވަރަށް ބައިވަރު ރިސާޗް ޕޭޕަރ ވެސް ހަމަ މިހާރު ވެސް ލިޔެފަ ހުރި. އެހެންވެ މީ ވަރަށް މުހިއްމު ތަނެއް ރާއްޖޭގަ މި ހަނިމާދޫ ސުޕަ އޮބްޒަވޭޓަރީއަކީ. ދެން އޭގެ އިތުރަށް ހަމަ ސެޓެލައިޓް ޕިކްޗަރ ރިސީވިން ސިސްޓަމް އެވެސް މި އަޅުގަނޑުމެން އަތުގަ މިހާރު އެބަހުރި. އެވެސް އަޅުގަނޑުމެން ހަމަ މި ވެދަ ޕްރެޑިކްޝަންއަށް ބޭނުންކުރާ އެއްޗެއް. ދެން މޫސުމަށް އަންނަ ބަދަލުތައް ލަފާކުރާ ގޮތަށް މި ދެން މި ދައްކާލޭ ދުނިޔޭގެ ކުރިއަރާފަ ގައުމުތަކުން މޫސުން ލަފާކުރުމަށް ބޭނުންކުރާ މޮޑެލްތައް އަޅުގަނޑުމެން މެޓް އޮފީހުން އިތުރަށް މުރާޖަޢާކޮށް، މެޓް އޮފީހުގަ ގާއިމްކުރެވިފައިވާ ހައި ޕަރފޯމަންސް ކޮމްޕިއުޓަރ ސިސްޓަމެއް މިހާރު ހުންނަ، ވަރަށް ހައި ޕަރފޯމަންސް ކޮމްޕިއުޓަރ ސިސްޓަމް ބޭނުންކޮށްގެން ރާއްޖެއަށް ވައްކާކުރެވިފައިވާ ނިއުމެރިކަލް ވެދަ ފޯކާސްޓް މޮޑެލް ރަންކޮށް އަމިއްލަ ފޯކާސްޓް ތައްޔާރު ކުރުމުގެ ގާބިލްކަން މިހާރު ވަނީ މެޓް އޮފީހަށް ލިބިފަ. އަޅުގަނޑުމެންގެ އަމިއްލަ ފޯކާސްޓްތަކެއް އަޅުގަނޑުމެން މިހާރު ތައްޔާރުކޮށްގެން މި ގެންދަނީ. މި ދެންނެވި ހައި ޕަރފޯމަންސް ކޮމްޕިއުޓަރ ސިސްޓަމް އަދި ބޭރުގެ މި ބައެއް ކަހަލަ އިންފޮމޭޝަން ބޭނުންކޮށްގެން. ދެން ތި ފެނިވަޑައިގަންނަވާނީ މި ސިސްޓަމްސް އަޅުގަނޑުމެން ބޭނުންކުރާ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މޫސުމާ ގުޅޭ ގޮތުން، މޫސުމާ ގުޅޭ ގޮތުން ވަކި ދާއިރާތަކަށް ފޯކަސްކޮށްގެން އަޅުގަނޑު މައުލޫމާތުތަކެއް އަޅުގަނޑުމެން ދެން. އޭގެ ތެރޭގަ އަޅުގަނޑު ކުރީގަ ދެންނެވިހެން، މި އޭވިއޭޝަން ވެދަ ސަރވިސަސް އެއީ ވަރަށް މުހިއްމު ކަމެއް ރާއްޖޭގަ މި ޖައްސާ ބޯޓުތަކަށާ އަދި ރާއްޖޭގެ އެތެރޭގެ އުދުހުންތަކަށް ބޭނުންވާ މި މައުލޫމާތު އަޅުގަނޑުމެން ފޯރުކޮށްދޭ. މި މައުލޫމާތު ފޯރުކޮށްދެނީ ހަމައެކަނި މި ހުޅުލެއަކުންނެއް ނޫން، ހުޅުލޭގަ ހުންނަ މެޓް އޮފީހަކުން. އަޅުގަނޑުމެންގެ އެބަހުރި ފަސް މެޓް އޮފީސް މިވަގުތު ވެސް އެ ގަމުގަޔާ، ހަނިމާދޫގަޔާ، ކާޑެއްދޫގަޔާ، ދެން ގޮސް މި ކޮން ރަށެއް؟ ކައްދޫގަޔާ. މިތަންތަނުގަ އެބަހުރި އަޅުގަނޑުމެންގެ މެޓް އޮފީސް ސީދާ. އެހެން އެ މެޓް އޮފީސްތަކުން ހުރިހާ ޑޭޓާއެއް ބަލަހައްޓަން. ދެން އަޅުގަނޑުމެން މި ބަލަނީ ވަރަށް އަވަހަށް މި މާފަރުގަ މި އިތުރު މެޓް އޮފީސް ސަރވިސަސްއެއް ވަރަށް އަވަހަށް ގާއިމް ކުރުމުގެ މަސައްކަތް. އެހެންވީމަ އެގޮތުން ވެސް އަޅުގަނޑުމެން ހަމަ މޭންޑް މެޓް އޮފީސްތަކެއް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މިހާރު ހުރި އިތުރަށް އިތުރު ކުރެވިގެން ދާނެ. ދެން އޮތީ މެރިން ފޯކާސްޓެއް. ދެން މެރިން ފޯކާސްޓުގަ ވެސް މި ވެބް ބޭނުންކޮށްގެން، އެމްއެމްއެސް ވެބްސައިޓް ބޭނުންކޮށްގެން މި ރައްޔިތުންނަށް އެ ނޫނީ ކަނޑުދަތުރުކުރާ ފަރާތްތަކަށް މި މައުލޫމާތުތައް ލިބިގެން ދާނެ މެރިން ފޯކާސްޓުގެ. އެ ދުވަހު ކަނޑު ގަދަވާނެތޯ، ވައި ހުންނާނެ ކިހާވަރަކަށްތޯ، ކިހާވަރެއްގެ ރަނގަޅު ދުވަހެއްތޯ ދަތުރުކުރަން، މިކަހަލަ މައުލޫމާތު ހަމަ މި ރައްޔިތުންނަށް ފޯރުކޮށްދެވިގެން ދާނެ. ދެން އަދި އަޅުގަނޑުމެން ބޭނުންކުރާ މި މަސައްކަތް ކުރަން މޯލްޑިވްސް މަންތްލީ ކްލައިމެޓް އައުޓްލުކް ކިޔާ ސަބް ސީޒަނަލް ފޯކާސްޓެއް ވެސް މީގެ ތެރެއިން އަޅުގަނޑުމެން މެޓް އޮފީހުން ހަމަ ޝާއިޢު ކުރަމުން ގެންދާނެ. އަދި ޕްރޮވިޝަން ޓު ކްލައިމެޓް ޑޭޓާ، އެއީ ވެދަ ޑޭޓާއަށް އަޅުގަނޑުމެން ބޭނުންވާ ވެދަ ޑޭޓާސް އަޅުގަނޑުމެން މީގެ ތެރެއިން މި ފޯރުކޮށްދެވިގެންދޭ. އެހެން މި ވަރަށް މުހިއްމު ކަންތައްތަކެއް މެޓް އޮފީހުން ކުރެވެމުންދާ. އެހެން މި ކަންތައްތައް އަޅުގަނޑުމެން އިތުރަށް ތަރައްގީ ކުރަން މަސައްކަތް މި ކުރަނީ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ މި ދާއިރާގަ މި މަސައްކަތް ކުރާ ފަރާތްތައް އިތުރަށް ތަމްރީން ކުރުމާ އަދި މި އެ ދާއިރާގެ މަސައްކަތް ކުރަން ޝައުގުވެރިވާ ފަރާތްތައް ހޯދުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެހެންވެ، އެ ކަންތައްތައް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. ދެން މީގެ އޭގެ އިތުރަށް ދުރާލާ އިންޒާރުދޭ ނިޒާމަށް ބޭނުންކުރާ ވަސީލަތްތައް މީގެ ތެރޭގަ ވެދަ އެލާޓް މިހާރުވެސް އަންނާނެ. މި އެސްއެމްއެސް ތުރޫކޮށް ވެދަ އެލާޓް ލިބޭނެ. ދެން މޫސުން އެޕުން ވެދަ އެލާޓް ނޫނީ މޫސުމަށް އޭގެ އެލާޓްތައް ލިބިދާނެ. ދެން ސޯޝަލް މީޑިއާ ޗެނަލްއެއް އޮންނާނެ މި ފޭސްބުކާ މި އެކްސްގަ ހަމަ ޝާއިޢު ކުރެވެމުން ދާނެ ވެދަ މި ސޯޝަލް މީޑިއާ އެލާޓް. އެހެން އެއީ އަޅުގަނޑުމެން ކުރަމުން ދަންނަ ކަމެއް. ދެން މި އެލާޓްތައް، މެޓްރޮލޮޖިކަލް އެލާޓްތައް މި ހުންނަނީ މި ދެންނެވި މި ގޮތަށް މި ކޯޑު ކުރެވިފަ. އެހެންވީމަ މި އިންނަނީ ހަތަރު ކެޓަގަރީއަކަށް ކޯޑު ކުރެވިފަ. ދެން މައިނަ އެލާޓް، މޮޑަރޭޓް އެލާޓް، ސިވިއަ އެލާޓް، އެކްސްޓްރީމް އެލާޓް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑު އެއްކަމެއް ނައްޓާލާފަ ދިޔައިމަ، މި އަޅުގަނޑު މި މޫސުމަށް އަންނަ ބަދަލުތަކާ އަދި މޫސުން ރަނގަޅަށް ޕްރެޑިކްޓް ކުރުމަށް އިތުރު މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. އެނގޭތޯ އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އައްޑޫގަ އެބަ މިހާރު މި ޑިޒައިންކޮށް ހުރިހާ ކަމެއް ކުރެވިފަ މިއޮތީ މި އާ މެޓް އޮފީހެއް އެޅުމުގެ މަސައްކަތްތައް ކުރަމުން މިދަނީ. އެކަންތައްތައް ވެސް ޑިޒައިންކޮށް ނިންމާފަ މިހާރު ހުރިހާ އެ ބޭނުންވާ މި އިނިޝަލް ފަންޑްސް އާ އެއްޗެހި ވެސް ލިބިފަ ހުރި. އަދި އޭގެ އިތުރުން އައްޑޫގެ ޑޮޕްލަ ވެދަ ރާޑާއެއް ހަރުކުރުމުގެ މި މަސައްކަތް ކުރަމުން މިދަނީ. މިހާރު މާލޭގަ މިހިރަ ރޭޑާ އެހެރީނުތަ ބޮޑު މި ގްލޯބެއް. އޭގެ ވެދަ ރާޑާއެއް އަޅުގަނޑުމެން މި އަނެއް ބެހެއްޓުމުގެ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އޭގަ މި އަޅުގަނޑު ހަމަ ދައްކާލާނަން އިތުރަށް މި އަޅުގަނޑު މި ކުރާ މަސައްކަތުގެ އެ ކިހިނެއްތޯ ރާއްޖޭގަ މި ކަވަރ ކުރެވިފަ ހުންނަނީ. އެހެންވީމަ އަޅުގަނޑު މި ކުރާ ކަންތައްތަކުން ރާއްޖޭގަ ރޭޑާ ސިސްޓަމަކުން ވެސް ވެދަ ރޭޑާއިން ވެސް ހަމަ ރާއްޖޭގެ އެއްކޮޅު އަނެއްކޮޅަށް މި އަޅުގަނޑުމެން ކުރިއަށް އޮތްތަނުގަ މި މޫސުމަށް އަންނަ ބަދަލުތަކާ މޫސުމު ޑިޓެކްޓް ކުރުމާ، މޮނިޓަރ ކުރުމަށް ކުރެވިގެންދާ މަސައްކަތްތަކުން މި ދެންނެވި ކަންތައްތައް ކޮށްލެވުނީމަ އަޅުގަނޑުމެން މުޅި ރާއްޖެއަށް މި އެއްކޮށް ކަވަރ ވެގެންދާނެ. ދެން މި ކަންތައްތައް ކުރަން އަޅުގަނޑުމެން ވަރަށް ބައިވަރު ޕްރޮޖެކްޓްތަކެއް މި ގެންދަނީ. އޭގަ މި އޮންނަނީ އާލީ ވާނިން ފޯ އޯލް. އެއީ، މި ލަނޑުދަނޑިއަކީ، މި ގްރީން ކްލައިމެޓް ފަންޑުގެ ފަރާތުން އެ ސިސްޓަމް މި، އަނެއް، މި ފަންޑްސް ހޯދައިގެން މި ހާސިލް ކުރަން ބޭނުންވާ ރާއްޖެއާ ގުޅުންހުރި ދާއިރާތައް އެކުވެގެން އާލީ ވޯނިން ސިސްޓަމެއް ހަރުދަނާ ކުރުން. މީގެ ތެރޭގަ ވެދަ ފޯކާސްޓިން، ވެދަ އޮބްޒަވޭޝަން ހަރުދަނާ ކުރުން ހިނގައިދާނެ. އާލީ ވޯނިން ސިސްޓަމް އަޅުގަނޑުމެން ބޭނުންވަނީ ރާއްޖޭގެ ކޮންމެ ފަރާތަކަށްވެސް މި ކުރިއާލާ އިންޒާރު ދޭ ނިޒާމުން އެ އިންޒާރު ލިބޭ ގޮތަށް ހެދުން. އެއީ އަސްލު އެންމެ މިދަނީ އަޅުގަނޑުމެންގެ ލަނޑުދަނޑިއަކީ. ދެން އޭގެ އިތުރަށް ގްލޯބަލް އޮބްޒަވޭޝަން ނެޓްވޯކްގެ މިންގަނޑާ އެއްގޮތަށް ރާއްޖޭގެ ވެދަ އޮބްޒަވޭޝަން ނެޓްވޯކް ހަރުދަނާ ކުރަން ވެސް އަޅުގަނޑުމެން މަސައްކަތެއް ކުރޭ. އޭރުން އަޅުގަނޑުމެން ދުނިޔޭގެ އިންޓަރނޭޝަނަލް ނެޓްވޯކް ތެރޭ އަޅުގަނޑުމެންނަށް ވަދެވިގެން ދާނެ. ދެން އޭގެ އިތުރަށް މެޓް އޮފީހު ރީބްރޭންޑް ކުރުމާ އަދި ވެބްސައިޓް އަދި މޯބައިލް އެޕްލިކޭޝަން އަޕްޑޭޓް ކުރެވިގެން ދާނެ. މި ދަންނަވާ މި އަޅުގަނޑުމެން ގެންގުޅޭ ދެން ތައްޔާރުވުމަށް ގެންގުޅޭ އެއް ޕްރޮގްރާމް. ދެން މީގެ ތެރޭގަ، ނެޓްވޯކް ފުޅާ ކުރެވިގެން ދާއިރު އަދި ކަނޑުމަތިން ދިޔަ ސަރަހައްދެއްގެ މޫސުމާ ބެހޭ މައުލޫމާތު އެއްކުރުމުގެ މަސައްކަތް ވެސް ކުރެވިގެން ދާނެ. ދެން އޭގެ އިތުރަށް ކުރިއަށްދާ ޕްރޮގްރާމެއް މި، އިޓަލީ ސަރުކާރުގެ ދަށުން ހަރުކުރާ ހަތަރު ރާޑަރެއް، ކުދި ރާޑަރު. އެހެންވީމަ، މީގަ މި އިންނަނީ، މި ހަތަރު ކުދި ރާޑަރާ އައްޑޫގަ ބަހައްޓާ، ބޮޑު ޑޮޕްލަ ރާޑަރާ އަދި މާލޭގަ ހުރި ރާޑަރާ އެއްކޮށްލީމަ މުޅި ރާއްޖެ އެއްކޮށް އަޅުގަނޑުމެންނަށް ކަވަރވެގެން ދާނެ. އެހެން މިހާރު މި ކުދި ރާޑަރުތައް ވެސް މިހާރު ހޯދުމަށް، އިޓަލީ ސަރުކާރުން ހޯދުމަށް އަޅުގަނޑުމެންނަށް ފައިސާ ލިބިގެން ޓެންޑަރ ކުރެވި، ޓެންޑަރ އޯޕަން ކުރެވިފަ މިހާރު އޮތީ. އިނގޭތަ؟ އެހެންވީމަ، އަދި އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ ބަޔަކާ ހަވާލުކޮށްގެން މަސައްކަތް ކުރިއަށްދާނެ. ދެން އަދި އޭގެ އިތުރަށް މި އައްޑޫގަ މި ބަހައްޓާ ޑޮޕްލަރ ވެދަ ރާޑާސް މިހާރު މިވަނީ އިއުލާން ކުރެވިފަ. އިނގޭތަ؟ އެހެންވީމަ އެކަމަށް ވެސް ފައިސާ ލިބިފަ ހުރީ. ދެން މި ދަންނަވާ އެކްޝަން ބޭންޑް ރާޑާ ހަރުކުރުމުގެ މަސައްކަތް ދެންމެ މި ދެއްކި މަސައްކަތްތައް ކުރެވިގެން މިދަނީ. ދެން މޫސުމާ ގުޅޭ ރައްކާތެރިކަން ކުރިމަތިވާ ހިރާސްތަކަށް ކުޑަކުރުމާ ދުރާލާ އިންޒާރުދޭ ނިޒާމް ހަރުދަނާ ކުރުމަށް މި ދެންނެވި ވެދަ ރޭޑާތައް ބޭނުން ކުރެވިގެން ދާނެ. ދެން މި މަގްސަދަކީ ރާޑަރ ނެޓްވޯކް ގާއިމްކޮށް، އިންސާނީ ވަސީލަތްތައް ތަރައްގީ ކުރުމަށް އިލްމީ ދިރާސާތައް ކުރުން މީގެ ތެރޭގަ ހިމެނޭ. ދެން އެހެންވީމަ އަދި މިހާތަނަކަށް ރާއްޖޭގެ ވެދަ މި މަސައްކަތް ނިމިގެންދާ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއް ވެސް މި ވެދަ ރާޑާ ވެސް އިންނާނީ ކަވަރވެފަ. އިނގޭތަ؟ ދެން މީދީ އަޅުގަނޑުމެން ދެންމެ ދެއްކި މި ވާހަކައިގެ ޑީޓެއިލްސް. ރާޑާ ހަރުކުރުމަށް މި ކުދި ދެންނާ މީޑިއަމް ސައިޒް މި ރާޑާ ވެދަ ރާޑާ ހަރުކުރުމަށް މިހާރު ކަނޑައެޅިފަ އޮތީ ކުޅުދުއްފުށިއާ ވިލިމާލެއާ ކައްދޫއާ ފުވައްމުލަކުގަ. ދެން އަދި އޭގެ އިތުރަށް މި ބޮޑު މި ޑޮޕްލަ ވެދަ ރާޑާ އައްޑޫ ގަމުގަ ހަރުކުރުމުގެ މަސައްކަތް އިރާދަކުރެއްވީމަ ކުރެވިގެންދާނެ. އެ ޓެންޑަރ ކުރުމުގެ މަސައްކަތް ކުރެވިގެން އެދަނީ. ދެން ލައިޓްނިން ޑިޓެކްޝަން ސިސްޓަމްގެ ވާހަކަ ދެއްކިން އެވެސް މި ގުގުރުން ބެލުމަށް ރާއްޖޭގެ ތިން ސަރަހައްދެއްގެ ލައިޓްނިން ޑިޓެކްޝަން ސިސްޓަމް ވަނީ ގާއިމް ކުރެވިފަ. ދެން އޭތި މިހާރު މި މަސައްކަތްތައް ކުރަމުން މިދަނީ އޭގެ ޑޭޓާ މި ރިއަލް ޓައިމްކޮށް ނެގުމުގެ މަސައްކަތް. ދެން އޭގެ އިތުރަށް ޓްރެކް ޕްރޮޖެކްޓް އަޅުގަނޑު ކުރީގަ ދެންނެވިހެން މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން ރާއްޖޭގެ ވިލުންތެރިކަން އިތުރުކުރުމަށް މި މަސައްކަތް ވެސް އަޅުގަނޑުމެން މިހާރު ކުރެވިގެން ދަނީ. ދެން، ދެންމެ ދެންނެވި ޓްރެކްގެ މައިގަނޑު ކަންތައްތަކަކީ މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން މައުލޫމާތާ އެކިއެކި އަރައްކާތުގެ ދުރާލާ އިންޒާރުދޭ ނިޒާމް ހަރުދަނާކުރުން، މޫސުން ބެލުމާ، ލަފާކުރުމާ، މޮޑެލް ކުރުމާ އަދި އިމްޕެކްޓް ބޭސް ފޯކާސްޓިންގެ މަސައްކަތްކުރުން. އިމްޕެކްޓް ބޭސް ފޯކާސްޓިންއަކީ މިހާރު ތިބޭފުޅުންނަށް ލިބޭ މައުލޫމާތަކީ މި ހަމައެކަނި މީނަ ދުވަހަކު ވިއްސާރަ ވެހޭނެ. އެކަމް އިމްޕެކްޓް ބޭސް ވާނެ އެއްޗަކީ ވިއްސާރަ ވެހިފަ ފެންބޮޑުވެފަ މިކަހަލަ ގެއްލުންތަކެއް ލިބިދާނެ. އެހެން އެގޮތަށް މި އަޅުގަނޑު މައުލޫމާތު ދެމުން ދާނެ. ދެން އާލީ ވޯނިން ސިސްޓަމް އަޅުގަނޑު ކުރީގަ ބުނިހެން މި ދަށުން ލިބޭ މި ކުރިޔާލާ ރައްކާތެރިކަމުގެ އިންޒާރުތައް އަޅުގަނޑުމެން ދެމުން ދާނެ. ދެން މި ކްލައިމެޓް އޮބްޒަވޭޓަރީ އަޅުގަނޑު ދެކެ ކްލައިމެޓް އޮބްޒަވޭޓަރީގެ މުހިއްމު ކަންތައްތައް އަޅުގަނޑު ކުރީގަ ދެންނެވި މި މަސައްކަތްތައް ދެން ކުރެވިގެން ދާއިރު މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ރާއްޖޭގަ މި ކްލައިމެޓް އޮބްޒަވޭޓަރީ. ދެން މި ފޯރަމް ބޭއްވުނު ވާހަކަ އަޅުގަނޑު ދެންނެވި މި އަހަރު ތެރޭ ފޯރަމް ބޭއްވިގެން ދިޔަ. އެހެން މި ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ. ޝުކުރިއްޔާ. އަޅުގަނޑު ޕީއެސްއެމް ނިއުސް އިނގޭތޯ. މި މޫސުމާ ބެހޭ ގައުމީ އިދާރާގެ އާ އިމާރާތެއް މި ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ތަރައްޤީ ކުރުމަށް މިދިޔަ އަހަރު މިވަނީ ހަވާލުކޮށްފަ. ދެން ވަޒީރު ކޮންމެސް ވަރަކަށް ހިއްސާ ކުރައްވައިފި އެކަމާ ގުޅޭ މައުލޫމާތު. ކޮބާތޯ މި އާ އިމާރާތާ އެކީގަ ކިހާ ވަރެއްގެ ކުރިއެރުމެއް ހިދުމަތް ދިނުމުގަ ލިބިގެން ދާނެތޯ އަދި ކިހާ ތާކު މި ތަނުގެ މަސައްކަތް ނިމިގެން ދާނެތޯ؟ ދެން މި މޫސުމަށް މި އަންނަ ބަދަލުތަކުގެ ސަބަބުން މި ހަމަ ގައިމުވެސް ރާއްޖޭގެ ފަތުރުވެރިކަމަށް އެބަ އަސަރު ކުރޭ. ދެން މި އަސަރު ކުޑަކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވެމުން ދާކަމަށް ވަޒީރު މީގެ ކުރިން ވަނީ ވިދާޅުވެފަ. ކޮބާތޯ މި ކުރެވެމުންދާ މަސައްކަތްތަކަކީ؟ ފުރަތަމަ ކަމަކީ އައްޑޫގެ މި އާ އިމާރާތު މިހާރު ކޮންޓްރެކްޓް ކުރެވިފަ މިވަނީ. ދެން އޭގެ ޑިޒައިންތަކާ އެއްޗެހި ހެދި މިހާރު އަޅުގަނޑު މި ކުރަމުން މިދާ ކަމަކީ މި އެ ލޮކޭޝަން އެއްކޮށް މިހާރު މި އިސްޓެބްލިޝް ކޮށްފަ އެތަނަކީ އައްޑޫ ގަން އެއާޕޯޓުގަ ހިންގާ ތަނެއްވީމަ އެތަނަށް ވަދެ ނިކުމެ ހަދަން ވެސް އިތުރު މިދެންނެވި ސެކިއުރިޓީ މި މެޝަރސްތަކެއް އެތަނަށް ވަންނަ ފަރާތްތަކެއް. އެ މަސައްކަތްތައް މިހާރު އަޅުގަނޑުމެން ހުއްދަ ހޯދުމުގެ ކަންތަކާ އެއްކޮށް މި ކުރަނީ. އެ މަސައްކަތް ނިމުނުހާ އަވަހަކަށް މި އެ ހުއްދަތަކާ އެއްޗެއް އަޅުގަނޑުމެން މި އިސްޓެބްލިޝް ވީހާ އަވަހަކަށް އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރިއަށް ދާނެ މިދެންނެވި އިމާރާތުގެ. ދެން އެތަނުގެ އަލަށް ކުރެވޭނެ ކަންތައްތަކަކީ އަޅުގަނޑު މިދެންނެވި ފުރަތަމަ ކަމަކަށް އެތާ މި ހަދާ ޑޮޕްލަ ވެދަ ސްޓޭޝަންއަކީ އެއީ ހަމަ އަލަށް އެ ރީޖަންގަ ހެދޭ އެއްޗެއް. އެހެން އެ ހިސާބުގަނޑުން ނެގޭ މައުލޫމާތުތައް ލިބިގެންދާނެ އެއްކަމަކަށް. ދެން އަދި އޭގެ އިތުރަށް މިހާރު އަޅުގަނޑުމެން އެ ހަމަ މި ވެދަ ސްޓޭޝަން އައްޑޫގެ މެޓް އޮފީހަކީ އެންމެ ކުރީއްސުރެ، ވަރަށް ކުރިން އަސްލު، ވަރަށް ކުރީއްސުރެން އިސްޓެބްލިޝް ކުރި، އެންމެ ކުރީގަ އަޅުގަނޑު ހަނދާނީ ރާއްޖޭގެ އެންމެ ކުރީގަ އިސްޓެބްލިޝް ކުރެވުނު މެޓް ސްޓޭޝަން އެއީ ރާއްޖޭގެ. އެހެން ވަރަށް ކުރީއްސުރެން އެތަނުގެ ޑޭޓާ އެބަހުރި. އެހެން އެ ޑޭޓާތައް އެންހާންސްކޮށް އިތުރަށް އެ މަސައްކަތް ކުރުން އަސްލު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ އިތުރު އިކުއިޕްމަންޓް ބޭނުންކޮށްގެން. ދެން ދެވަނަ ވާ ކަމަކަށް މި މޫސުމާ ބައްދަލާ ބެހޭ ގޮތުން މި ކުރޭ މަސައްކަތުގަ ޓޫރިޒަމަށް މި ގެއްލުން މި ވަނީ، ދެތިން ކަމެއްގައި މޫސުމަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން މި ޔާނެ ކަނޑުއަޑީގަ މިދެންނެވި މި ހުންނަ ދިރުންތަކަށް ހާއްސަކޮށް މި ގަލާ ރީފް ސިސްޓަމަށް މި ގެއްލުން ވެގެންދޭ. އެހެން އެ ކަންތައްތައް ކުޑަކުރަން އަޅުގަނޑުމެންނަށް އަސްލު ކުރެވޭނެ ކަންތައްތައް ދެނެގަތުން މީގަ މުހިއްމު ކަމަކީ ކުރިޔާލާ. މިސާލަކަށް އަލްނީނޯ އިޔާއެއްގަ، މިހާރަކީ އަލްނީނޯ އިޔާ، މި އަލްނީނޯ އިޔާއެއްގަ އެހެން އަންނަ ކަންތައްތަކުން ލޮނުގަނޑު ހޫނުވާއިރު ކޮންކޮން ކަންތަކެއް ކޮށްގެންތޯ އަޅުގަނޑުމެންނަށް މި އަނެއް، އެ ކޮރަލްތައް އިތުރަށް ހަލާކު ނުވަނަމަ ކޮރަލް ބްލީޗް ނުވެ ކަންތައް ކުރެވޭނެ ކޮންކަހަލަ މަސައްކަތެއް ކޮށްގެންތޯ. އެކަހަލަ ކަންތައް ދެނެގެން ޓޫރިޒަމަށާ އަދި ޓޫރިޒަމް ނޫނަސް ހުރިހާ މީހުން އުޅޭ ރަށްރަށަސް މިހާރު ހަމަ ލޯކަލް ޓޫރިޒަމް އޮތީ ތައް ހުރިހާ އެންމެންނަށް އެކަހަލަ މައުލޫމާތު ދިނުން އެ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެންދާނެ. އަޑު އެމްއެމްޓީވީ ޝަފާ އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަކީ މި ހަނިމާދޫ ސުޕަ އޮބްޒަވޭޓަރީއިން، ބްރައުން ކްލައުޑް މޫވްމަންޓްތައް ދެނެގަންނަ ވާހަކަ ވަޒީރު ވިދާޅުވެއްޖެ. ދެން 2000ގެ އަހަރުތަކުގަ އޭޝިއަން ބްރައުން ކްލައުޑް ޑިސްކަވާ ކުރެވުނީ ވެސް ދިވެހިންނާ ގުޅިގެން މި ކުރެވުނު މަސައްކަތުން ވީމާ މިވީ އަހަރުތަކުގަ ވަރަށް ގިނަ ޑޭޓާ ހުންނާނެ ކަމަށް އަޅުމެންނަށް މި ގަބޫލު ކުރެވެނީ. މޫސުމީ ގޮތެއްގަ ވައި ނުސާފުވެ ދުންފުހުގެ އަސަރު ރާއްޖޭގެ ސަރަހައްދަށް ކުރާ މިންވަރު ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން ދާއިރުގަ އަދި މި ހާލަތު ގޯސްވަމުން ދާއިރުގަ މި އޮބްޒަވޭޓަރީން ހޯދިފައިވާ މައުލޫމާތުން މި ދުންފުހުގެ އަސަރު ގޯސްވެފައިވާ މިންވަރު ދެނެގަނެވިފަ ވޭތޯ އަދި މުސްތަގްބަލުގަ ގޯސްވާނެ މިންވަރު، ފޯކާސްޓް ކުރެވެނީ ކިހާ ވަރަކަށްތޯ؟ ދެން އަދި، މި އެޑެޕްޓޭޝަން ފަންޑިންގެ ތެރެއިން އާއްމު ސިއްހަތާ އަދި ވިލުންތެރިކަމަށްޓަކާ މި މަސައްކަތް، ކުރެވިދާނެތޯ އަދި މިކަމަށް އޮތް ހައްލަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. ފުރަތަމަ މި ކްލައިމެޓް އޮބްޒަވޭޓަރީ ހަނިމާދޫގެ މި ދެންނެވިހެން މީގެ 25އަކަށް އަހަރު ކުރިން ފެށުނީއްސުރެ ވަރަށް ބޮޑެތި ޑޭޓާ އަޅުގަނޑުމެންނަށް ލިބިގެންދޭ. އަދި ބްރައުން ކްލައުޑް މޫވްމަންޓަކީ ތި ވިދާޅުވި ގޮތަށް އެތަނުން އަސްލު ހާއްސަކޮށް ދެނެގެން މި ފިނޯމިނަން. އެހެންވީމަ އޭގަ އަޅުގަނޑުމެންނަށް މި ފުޓް ހިލްސް އޮފް ހިމާލަޔާއިން އެއްފަރާތުން، އަނެއް ފަރާތުން މިދެންނެވި ސަބް ސަހަރާ، މި އޮފް އެފްރިކަން ސަބް ސަހަރާ ދެ މޫސުމަށް އަންނަ ކްލައުޑް އެހެންވީމަ އޭތި އެކަންތައް މޮނިޓަ ކުރަމުން. ދެން ކުރިއަކުން އަޅުގަނޑުމެންނަކަށް ނެތް އެއްވެސް ވަރަކަށް ނުހުރޭ މި ކުރިޔާލާ މި އަޅުގަނޑުމެންނަށް އޭގަ މި ދެނެގަނެވޭކަށް މި އެބަ އާދޭތޯ މި ކަހަލަ މި ބްރައުން ކްލައުޑް ނޫނަސް މި ދެންނެވީ ހަމަ ހޭޒް ކަހަލަ އެއްޗެހި މިހާރު ވަރަށް ގިނައިން ހޭޒް އެބަ އާދޭ. ހޭޒް އާދޭތޯ ނާދޭތޯ އެގޮތަކަށް ދެނެގަނެވޭކަށް ނެތް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން މާލޭގަވެސް ހަނިމާދޫގަވެސް މި އޮބްޒަވޭޓަރީގަވެސް އެބަހުރި އަޅުގަނޑުމެންގެ މި އެ ސިސްޓަމްސް އެބަހުރި އެ ކަންތައްތައް ފޯކާސްޓް ކުރުމުގެ 10 ދުވަސް ފެށިގެން ފޯކާސްޓް ކުރެވޭ. ދެން އެންމެ ރަނގަޅަށް އަދި އަޅުގަނޑުމެން ފޯކާސްޓް ކުރަނީ ތިން ދުވަހާ ހަމައަށް ވަރަށް އެކިއުރޭޓްކޮށް ފޯކާސްޓް ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދުރާލާ އެކަހަލަ ކަންތައްތަކުން އިންޒާރު ދެވިގެން ދެވޭނެ ފޯކާސްޓެއް މި ކްލައުޑް މޫވްމަންޓް އަންނަ ކަމަށް ވަންޏާ މި ދެންނެވީ ނޫނިޔާމު މި ހޭޒްގަ ކޮންޑިޝަންސް އެކި ހިސާބުތަކަށް އަންނަ ކަމަށް ވަންޏާ. އެއީ ދެން އަޅުގަނޑުމެންނަށް ކުރެވުނު ވަރަށް ބޮޑު މަސައްކަތަކުން ކުރެވުނު ކަމެއް. އައިމަކައެއް ނޫން އިނގޭނެ އައުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ވެސް އެ ކަންތައްތައް މި ފޯރުކޮށްދޭ، މައުލޫމާތު ފޯރުކޮށްދެވިގެންދާނެ. އެ ކަންތައްތައް މިހާރު ކުރައްވަމުން ގެންދަވަނީ. ދެން މީގަ މުހިއްމު ކަމަކީ މި އަޅުގަނޑުމެން މި ކަންތައްތަކަކީ އަސްލު އެކި ހިސާބުތަކުގަ މި އަނެއް މި ހޭޒް މި އަންނަނީ އެކި ހިސާބުތަކުގަ އަންދާ ދެން މި އެކި ކަހަލަ ކަންކަމަށް މި އެކި ކަހަލަ އެނދުން އޯޕަން ބާނިން ހުރީމަ. ދެން ސީދާ ޕިން ޕޮއިންޓްކޮށްފަ އަޅުގަނޑަކަށް ނޭނގެ މި ދަންނަވާ އެހާ ބޮޑު ހިސާބު އަންނަ ކޮން ތަނަކުން ކަމެއް ކަމުގެ ގާތްގަނޑަކަށް ރީޖަން މި ދަންނަވާހެން މި އިނގޭ. ހިމާލިޔާގެ މި ހިސާބުގަނޑުންނާ ގޮސް އެހެންވީމަ މީގެ އަޅުގަނޑުމެންނަށް އޮންނާނެ ގޮތަކީ މި ކަންތައްތައް މި ޖެނެރޭޓްވާ ރީޖަންގަ މަސައްކަތް ކުރުން. ރީޖަނަލް، އެހެން އެ ރީޖަންގަ އަޅުގަނޑުމެން މިހާރުވެސް މިދަނީ ވާހަކަ ދައްކަމުން. މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން މިކޮޅުގަ ކޮންފަރެންސެއް ވެސް ބާއްވަން ވެގެން މިއުޅެނީ މި ރީޖަންގެ މި ހުރިހާ ފަރާތްތައް އެއްވެގެން އަޅުގަނޑުމެން ކޮބާތޯ މި ކަންތައްތަކަށް އެޅޭނެ ފިޔަވަޅަކީ. އެހެންނޫންތޯ؟ ކިހާތަނެއް ގޮތެއް؟ ނޮވެމްބަރު ދެއްތޯ އަޅުގަނޑުމެން މި ދަންނަވާ ގައުމުތަކުން ގެނެސްގެން ދެން އެއިން ނިކުންނަ އަލީގަ އޭގެ އަނެކަތީގަ މި އަޅުގަނޑުމެން އިތުރަށް ދެން ކުރިއަށް ގެންގޮސް އަދި އިންފޮމޭޝަން އަރުވަންޖެހޭ ފަރާތްތަކަށް އަރުވަން. އެހެން އެކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރަން މި ކުރިޔާލާ މި ޑިޓެކްޓް ކުރުމާ އަދި އިންޒާރު ދިނުމާ އަދި މި ފޯކާސްޓަށް އެކަންތައް ކުރަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ އިރާދަކުރެއްވިއްޔާ މި އަންނަ ހަފްތާ ސަރުކުން މީޓް ކުރުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ޝުކުރިއްޔާ.